ఈరోజు వీడియోలో అయితే వాషింగ్ మిషన్ గురించి చూద్దాము. ఎక్కువగా నాయిస్ ఎందుకు ఇస్తుందో, నాయిస్ ఎలా ఇస్తుందో కూడా ఈ యొక్క వీడియోలో అయితే చూద్దాము. ఇది మా యొక్క వాషింగ్ మిషన్ మోడల్ అండి. దాన్ని అయితే ముందుగా నేను ఆన్ అయితే చేస్తున్నాను. మ్యాగ్నెట్ ఇక్కడ పెట్టడం వల్ల ఏంటంటే ఇది సెన్సార్లో ఉంటుంది కదా, మనం ఓపెన్ చేసుకొని చూసుకోవచ్చు అనమాట. నేను ఈ విధంగా ఇక్కడ మ్యాగ్నెట్ పెట్టుకొని ప్రోగ్రామ్ ఆన్ చేసి స్పిన్ పెట్టాను. ఆ తర్వాత ఆన్ చేశాను. సౌండ్ చూడండి. మై గాడ్, చాలా అంటే చాలా సౌండ్ వస్తుంది. అయినా సరే స్పిన్ డ్రై చేద్దామనేసి కొంచెం క్లాత్ వేసానండి. తర్వాత ఒక్కొక్కటిగా కొంచెం మొత్తం ఎక్కువగా కాకుండా కొంచెం లోడ్ తక్కువగా వేసి ఇలా సౌండ్తో నేను అనేది డ్రై చేశాను. ఆ తర్వాత నేను మాకు దగ్గరలో ఉండే ఎల్జీ కస్టమర్ కేర్ వాళ్ళకి ఫోన్ చేస్తే వాళ్ళు వచ్చారండి. వచ్చి చూసి కింది సైడు ఏదైతే మోటార్కి ఉంటుందో దాంట్లోకి వాటర్ వెళ్ళిపోయి అది మొత్తం మనకు జంగ్ పడిపోయిందనమాట. అందుకనేసి ఇది ఎక్కువగా సౌండ్ ఇస్తుందని అన్నారు. ఒకవేళ దాన్ని చేంజ్ చేయాలి అనుకుంటే దాదాపుగా 4-5 వేల వరకు ఖర్చు వస్తుంది అన్నారు. అందుకే ఇంకా రిపేర్ చేయించుకో అయితే దలంచుకోలేదు, కొత్తది కొందామనుకుంటున్నాను. కొత్తది కనుక నేను ఆర్డర్ చేస్తే ఆ మిషన్ ఎలా ఉంది, ఎలా రన్ చేయాలని ఫుల్ డీటెయిల్స్ అయితే నెక్స్ట్ వీడియోలో అయితే చేస్తాను. మరి వీడియో నచ్చితే లైక్ చేయండి. బట్టలు అయితే బాగానే ఆరిపోయాయి, సౌండ్ వస్తే వచ్చింది. నేనైతే బట్టలు అయితే ఆరేసాను. థ్యాంక్ యూ ఫర్ వాచింగ్.